नमस्कार अनुशीलनी 2.2 एक नम्बर जो चार नम्बर अंक दिया अंक इनके दिया 4u² + 8u जो द्विघात समीकरण सरी द्विघात बहुपद ये बहुपद तो आमी कि उलियाब लगे शून्य तो सहगर सम्पर्क देखा लगे आम जो आर्हि तो इनको है ax² + bx + c अर्थात आम जो आर्हि चलक आसे कि एक्स आसे चलक और सी दुको आमी कि बुली कैसिलो ध्रुवक बुली कैसिलो और आम आमक जी अंक दी तक चलक कि आसे इू आसे आमी देखा पासी इक्र मैं स्कुर जगत किस इक्र आसे एक्सर जगत किस इू आसे और सर जगत इतने एक ना अर्थात सर जगत किस जो मैं इनके जास्ट मैं कि लिखी लैस सर जगत किस एक ना मैं शून्य आसे तो इतना आम कम करम तो दिया आसे 4u² + 8u ये दोटार कमन कि 4u कमन आ4u कमन आत इक्र जगत थी इू और इतना থাকিবো কিমান দুই থাকিবো আমি গম পাইছো তো এতিয়া আমি লিখিছো 4u = 0 বা অর্থাৎ এই 4u = 0 বা u + 2 = 0 এখানে লিখিছো ইয়ার পৰা মই কি পাইছো ইউৰ মানটো পাইছো 4.2 লগত পূৰণ হৈছে তো এই পিনানলে কি হ'ব হৰণ হ'ব যদি হৰণ হয় 0/4 হ'ব আৰু তাৰ পৰা মানটো কি পাম মই u = 0 পাম আৰু ইয়ার পৰা u + 2 = 0 ৰ পৰা +2 এই পিনালে হলে কি পাম -2 পাম অর্থাৎ আমি শূন্য বিলাক কি পালো শূন্য আৰু -2 পালো এটা শূন্যর যোগফল শূন্যর যোগফল শূন্য কেটা কি পাইছিল শূন্য আর -2 যোগ করেছো শূন্য যোগ -2 আর ইয়ার মানটো কেনেকুৱাকে হে ইয়ার শূন্যর যোগফল লগত সহগৰ সম্পৰ্ক আমাৰ সহগৰ সম্পৰ্কটো কেনেকুৱা -b/a হয় তো মাইনাস জায়গাত মাইনাস লিখিছো ইয়াতে b জায়গাত কি আছে 8 আছে আমি গম পাও b জায়গাত কি আছে ইয়াতে 8 আছে তো b জায়গাত লিখিছো 8 আর a এর জায়গাত কি আছে 4 আছে তো লিখিছো 4 যদি মাত্র হরণ কৰো এবাৰ যাব দুইবাৰ যাব আর ইয়াত 4 মই যদি 8 যদি হরণ করো কেবার যাব দুবার যাব মাইনাস চিন আছে আগত আছে মাইনাস আর এইখানে -2 পাইছো একাদরে শূন্যর যদি পূরণ ফল চাও আমি শূন্য কয়টা গমে পাইছো কি কি শূন্য আর -2 হয় তো শূন্যর পূরণ ফল কি মান হবো শূন্য পূরণ -2 আর শূন্যর পূরণ ফলের লগত সহগৰ সম্পৰ্ক কি c/a হে আমাক যদি অঙ্ক দিয়া আছিল অঙ্কটোত আমি প্রথমতে কৈছো ইয়াত c পার্টটো কি আছিল শূন্য আছিল তো c জায়গাত কি হৈছে এই কারণে শূন্য হৈছে আর এ জায়গাত কি হৈছে আমি জানো এর মানটো কিমান আছে ইয়াতে 4 আছে কি হৈছে এর জায়গাত 4 আছে 0/4 মানে কিমান হয় 0 হয় আর শূন্যরে ইয়াতে -2 পূরণ করিলে কিমান হয় শূন্য হয় তো এই অঙ্কটো আমি এনেকুৱাকে কৰি দেখাব পাৰো প্রত্যেকে ভালকে অঙ্কটো চাই লবা